అమ్మమ్మ అయితే మిరియాల వాటర్ అయితే చేస్తుంది కాఫ్ ఉందనేసి. తర్వాత అయితే వేడివేడి ఛాయ్ అయితే తాగినాం. తర్వాత అయితే టీవీలో అయితే సాంగ్స్ అయితే పెట్టుకున్నాం. ఈ లిరిక్స్ అయితే చాలా బాగుండేది కదా అసలు. తర్వాత అయితే అమ్మమ్మ చేసుకుంటుంటేనైతే నేను ఒక సాంగ్ అయితే అట్లా పెట్టాను. చలి బాగా పెడుతుందని అయితే మేమైతే ఇట్లా స్లాబ్ పైకి అయితే వచ్చినాం. అంటే దగ్గు కూడా ఇట్లా పోతుంది అని చెప్పి అమ్మమ్మ చలి బాగా వేస్తుందని చెప్పి టెరెస్ పైకి అయితే వెళ్ళాం మేము. ఇక అమ్మమ్మ నేను చిత్రాంటి అయితే ముచ్చట్లు పెట్టుకుంటే అయితే అలా కూర్చున్నాం. ఇప్పుడు వాతావరణం కూడా బాగాలేదు. నేను మా అమ్మమ్మని అయితే శివానందన్ అభిజ్ఞాన్ అయితే తీసుకురావడానికి అయితే స్కూల్కి అయితే పోతున్నాం. దగ్గరనే అంటే స్కూల్ పక్క గల్లీలో ఉంటుంది. స్కూల్ లాగానైతే వచ్చినాం, కానీ 5:30కి వచ్చినాం. యాక్చువల్లీ వాళ్ళకి అంటే 4కి స్కూల్ అయిపోతే 6 వరకు ట్యూషన్ కూడా చెప్తారు. నేను మా అమ్మమ్మని ముచ్చట పెట్టుకుంటే 5:30కి వచ్చినాం.